ޑޮކްޓަރ އަފްރާޝީމް ޢަލީ ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގަތީ 1966 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 21 ވަނަ ދުވަހު. ޑޮކްޓަރ އަފްރާޝީމް ޢަލީއަކީ ރ. އުނގޫފާރު ގުލްފާމްގޭ ނުވަ ބޭފުޅުންގެ ތެރެއިން ހަތަރުވަނަ ބޭފުޅާ. ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ ގާތް އެކުވެރިން ސިފަކުރައްވާ ގޮތުގަ، އެ މަނިކުފާނަކީ އަޚްލާގު ރަނގަޅު، ޚުލްގު ހެޔޮ، ރީތި ބަހުން މީހުންނާ މުއާމަލާތްކުރައްވާ ރިވެތި ސިފަތަކެއްގެ ވެރި ބޭފުޅެއް. އާދަޔާ ޚިލާފަށް ރީތިކޮށް ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވާ، އަދި ކީރިތި ޤުރުއާން އުގެނި، ޤުރުއާން އުގަންނަވާ ދެއްވި ބޭފުޅެއް. ޑޮކްޓަރ އަފްރާޝީމަކީ މާތްވެގެންވާ އިސްލާމް ދީނަށް ވަރަށް ބޮޑަށް ނަޞްރު ދެއްވި ޙިކްމަތްތެރި ހަރުދަނާ ޢިލްމުވެރިއެއް. އުގެނިވަޑައިގަތުމާ އުގަންނާ ދެއްވުމަކީ އެމަނިކުފާނުގެ ނަފްސުގަ ނުހަނު ފުނަށް މޫލާފާވާ ކަމެއް. އެމަނިކުފާނު ކުރައްވާ ކޮންމެ ކަމެއް ކުރައްވަނީ ޙިކްމަތްތެރިކަމާއެކު ތަރުތީބުން އިންތިޒާމް ކުރައްވައިގެން. އަދި އެގޮތަށް ކަންކަން ކުރުމަށް އިރްޝާދުވެސް ދެއްވާ. ޑޮކްޓަރ އަފްރާޝީމް ޢަލީއަކީ ދިވެހިރާއްޖޭގެ ދީނީ އަދި އިޖްތިމާޢީ ދާއިރާއަށް ގިނަގުނަ ޚިދުމަތްތަކެއް ކޮށްދެއްވި ބޭފުޅެއް. އެމަނިކުފާނު ފުރަތަމަ ތަޢުލީމު ޙާޞިލް ކުރެއްވީ ރ. އުނގޫފާރު މަކްތަބުން ނާސަރިއްޔާއިން. އެއަށްފަހު ރ. މީދޫއަށް ވަޑައިގެން ރ. އަތޮޅު ތަޢުލީމީ މަރުކަޒުން ކިޔަވާ ވިދާޅުވި. މާލެއަށް ވަޑައިގެން މަޢުހަދު ދިރާސާތުލް އިސްލާމިއްޔާއިން ކިޔަވާ ވިދާޅުވުމަށް ފަހު، މެލޭޝިޔާއަށް ވަޑައިގެން އުޞޫލުލް ފިޤްހުގެ ރޮނގުން ފަސްޓު ޑިގްރީ ނިންމެވި. އެއަށްފަހު މުޅި ރާއްޖެއިން ވެސް ފުރަތަމަ އުޞޫލުލް ފިޤްހުގެ ރޮނގުން ޕީއެޗްޑީ ޙާޞިލް ކުރެއްވި ބޭފުޅަކީ ޑޮކްޓަރ އަފްރާޝީމް ޢަލީ. ކިޔަވާ ވިދާޅުވެ، މާލެ ވަޑައިގަތުމަށްފަހު ދީނީ ރޮނގުން މީހުން ހޭލުންތެރި ކުރުމުގެ ގޮތުން ގިނަ ޓީވީ އަދި ރޭޑިއޯ ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދެވި. އެމަނިކުފާނުގެ ދީނީ ދަރުސްތަކާ ލިޔުއްވުންތަކުން ދިވެހި މުޖްތަމަޢަށް ގިނަގުނަ ފައިދާތަކެއް ލިބިގެންދިޔަ. ދީނުގެ ޙައްގުގަ އެމަނިކުފާނު ކުރެއްވި މަސައްކަތްތަކުގެ ސަބަބުން ގިނަ ބައެއްގެ އިޙްތިރާމާ ލޯބި ޙާޞިލް ކުރެއްވި. 2012 ވަނަ އަހަރު ޑޮކްޓަރ އަފްރާޝީމް ޢަލީ އަނިޔާވެރިކޮށް ޝަހީދުކޮށްލިއިރު، އެމަނިކުފާނު ހުންނެވީ ރ. އުނގޫފާރު ދާއިރާގެ މަޖިލީސް މެމްބަރެއްގެ ގޮތުގަ. ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ އަވަހާރަވުމަކީ ދިވެހިރާއްޖެއަށް ލިބުނު ވަރަށް ބޮޑު ހިތާމައެއް. ޑޮކްޓަރ އަފްރާޝީމް ޢަލީ އަވަހާރަކޮށްލިއިރު، އެމަނިކުފާނުގެ އަނބަކާ ތިން ބޭފުޅުން ދުނިޔޭގަ ތިއްބެވި. ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ ޙަޔާތްޕުޅަކީ ޢިލްމު ހޯދުމަށާ ދިވެހި މުޖްތަމަޢަށް ޚިދުމަތްކުރުމަށްޓަކާ ކުރެއްވި ބުރަ މަސައްކަތްތަކުން ފުރިގެންވާ ޙަޔާތްޕުޅެއް. އެމަނިކުފާނުގެ ޚިދުމަތްތައް ދިވެހި ދައުލަތާ ރައްޔިތުން އަބަދުވެސް ހަނދާން ކުރާނެ. އަލްމަރްޙޫމް ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ ޒިކުރާ ފަނޑުނުވެ ދިރުވާ އާލާކުރުމުގެ ގޮތުން، އުނގޫފާރު ކައުންސިލުން އަލްމަރްޙޫމް ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ ހަނދާނުގަ ޤުރުއާން މުބާރާތެއް ރާވާ ހިންގުމަށް ނިންމެވި. އުފަލާއެކު ފާހަގަކޮށްލަން ޖެހެނީ މިއީ މިގޮތުން ބާއްވާ ހަތަރުވަނަ ޤުރުއާން މުބާރާތްކަން. މާތް ﷲ އަލްމަރްޙޫމް ޑޮކްޓަރ އަފްރާޝީމް ޢަލީގެ ފުރާނަފުޅަށް ހެޔޮ ރަޙުމެއް ލައްވާ ޖަންނަތުލް ފިރްދައުސް މިންވަރު ކުރައްވާށި. އާމީން. ދާދި އަވަހަށް ނެތި ފަނާ ވިޔަކަސް އަގެއް ނެތް ޖިސްމުތައް، ތާއަބަދު ދެމި ހުންނަނިވި ޒިކުރާއަކަށް ނިމުމެއް ނެތޭ. ކޮންމެ ނަފްސަކީ ވެސް ޙުރުމަތްތެރިވެގެންވާ ނަފްސެއް. އެއީ ރަނގަޅު މީހެއްކަމުގަވެސް އަދި ވިޔާނުދާ މީހެއްކަމުގަވެސް. ޙައްޤަކާ ނުލާ ޢަދާވާތްތެރިކަމާ އެކުގަ މީހަކު މަރާލައިގެން ނުވާނެ. އެހެންވީމަ، އިސްލާމް ދީނުގަ މިކަން މަނާކުރުމަށްޓަކާ ޤިޞާޞް ކަނޑައަޅުއްވާފަ އޮންނަނީ. މަރަށް މަރު ހިފުން. މިއީ ހަރުކަށިވެގެން ދައްކާ ވާހަކަތަކެއް ނޫނޭ. މިހިރަ މާތް މަޤްޞަދުތަކަށްޓަކާ އިސްލާމް ދީނުގަ މީހުން މެރީމަ، ޢަދާވާތްތެރިކަމާ، ބަޣާވާތްތެރިކަމާއެކު މީހުން މަރާފިއްޔާ، އެމީހުން މަރަން އިސްލާމް ދީނުގަ އޮންނަނީ އެހެންވެގެން. އެހެންވެ ﷲ ވަޙީ ކުރައްވަނީ، كتب عليكم القصاص في القتلى. މީހަކު މަރާފި ކަމަށް ވަންޏާ، އޭގެ ހުރިހާ ޝަރުޠުތަކެއް ފުރިހަމަވެގެން، ޝަރީޢަތަށް އެ މައްސަލަ ސައްތައިން ސައްތައެއް ސާބިތުވަންޏާ، މާފު ނުދީފި ކަމަށް ވަންޏާ އޭނާ މަރާށޭ. ތަދު ހޫނުދޭ ފަސާނާ އައިގޮތް ނިމުން އަފްރާޝީމް. ގިސްލާ ރޮވޭ އެ މަންޒަރު ގުޅުމުން ވިޔޭ ހަނދާނާ. ތަދު ހޫނު